지난 일이 자꾸 생각나. 후회하는 마음이 들면 그 생각을 이렇게 잡아서 후 하고 불어서 날려버려. 그리고 후회를 줄이려면 말이다, 이게 좋을지 저게 좋을지 고르기 전에 상상해. 내가 원하는 게 맞는지 다시 한 번 더 생각해. 이게 좋을지 저게 좋을지 고르기 전에 상상해. 내가 원하는 게 맞는지 다시 한 번 더 생각해.